안녕하십니까, 정지문입니다. 오늘은 발 교정 방법, 발에 존재하는 뼈 중에서도 족근골 중에서도 내측 또 중간 설상골 교정 방법에 대해서 소개하도록 하겠습니다. 족근골은 7개로 이루어져 있죠. 직접 모형을 보면서 소개하도록 하겠습니다. 이게 발 모형인데요. 이게 내측 설상골, 중간 설상골, 그 다음에 외측 설상골, 그 다음에 주상골, 이 부위가 입방골, 그 다음에 이 부위가 거골, 그 다음에 이 부위가 종골, 발 뒤꿈치죠. 이렇게 7개로 이루어져 있죠. 근데 내측 설상골과 중간 설상골, 이 부위가 상방변이, 회전변이를 하게 되면 이 부위가 발등 부위가 긴장을 하거나 피로를 자주 느끼게 되고 발바닥도 피로를 많이 느끼게 되죠. 그런데 상방변이, 회전변이를 돼 있는 내측 중간 설상골을 교정을 해주면 굉장히 다리 편안해지고 피로가 빨리 풀리게 되죠. 이 부위를 직접 교정하는 방법을 데몬스트레이션을 통해서 보여드리도록 하겠습니다. 자, 발 족근골에 있어서 내측 설상골, 중간 설상골을 교정하려면 먼저 다리를 이렇게 구부립니다. 구부린 상태에서 이 부위가 내측 설상골, 중간 설상골입니다. 이 부위에 파이지펌, 두상골 부위를 컨택트합니다. 그리고 이 부위에 손을 이렇게 넣어서 이렇게 컨택트를 하죠. 이렇게 티슈풀을 한 다음에 손을 이렇게 대주죠. 이 상태에서 순간적으로 약간 회전을 시키면서 테이블 방향으로 압을 가해주죠. 이 상태에서 굉장히 스피드 있게 해줘야 되죠. 이 상태에서 다시 한번 해보겠습니다. 이 상태에서 대고 한 다음에 회전을 가하면서 테이블 방향으로, 반대측을 한번 해보겠습니다. 다리를 이렇게 올린 다음에 이 90도로 하는 게 아니라 자연스러운 자세를 취해주죠. 이렇게. 그리고 이 두상골 부위로 내측 설상골, 중간 설상골에 이렇게 손을 낸 다음에 이렇게 컨택트를 하죠. 이렇게 됩니다. 그 다음에 이렇게 대주고 이 순간적으로 이렇게 해주죠. 네, 이래서 처음에는 좀 힘든 부분이 없지 않아 있는데요. 굉장히 부담이 없죠. 이 테크닉은. 이렇게 하고 나면 굉장히 이 부위가 발등 부위랄지 바닥이랄지 발이 굉장히 편안한 느낌을 받게 되죠. 네, 한번 천천히 동영상 보면서 해보시기 바랍니다. 감사합니다.